މީމު އެއާޕޯޓްގެ މަސައްކަތް ރަސްމީކޮށް އިފްތާޙްކޮށްފަވަނީ މިއަހަރުގެ އޭޕްރީލް މަހު. މިއީ މީމު އަތޮޅުގަ އަޅާ ފުރަތަމަ އެއާޕޯޓް. މި އެއާޕޯޓާއެކު ސަރުކާރުން ވެފާވާ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށަކުން 30 މިނިޓްގެ ތެރޭގަ އެއާޕޯޓެއް އޮންނަ ރަށަކަށް ދެވުމުގެ ވައުދު ފުއްދޭނެ. މީމު އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް ސަރުކާރުން ހަވާލުކޮށްފާވަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއަށް. އެއާޕޯޓް މަޝްރޫއު އިފްތިތާޙުކޮށް ގިނަ މަސްތަކެއް ވީއިރު، އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް ނުފެށި ލަސްވީ، ރަށުގެ ރައްޔިތުންގެ އެދުމާއެކު ޕްރޮޖެކްޓްގެ ކުރެހުންތަކަށް ބައެއް ބަދަލުތައް ގެންނަން ޖެހުމުގެ ސަބަބުން ކަމަށް އެ ކުންފުނިން ވިދާޅުވޭ. ނަމަވެސް އެމްޓީސީސީ މިހާރު މިވަނީ މީމު އެއާޕޯޓްގެ އަމަލީ މަސައްކަތް މުލީގަ ފަށާފަ. އެންމެ ފުރަތަމަ މަސައްކަތް ފަށާފަވަނީ އެއާޕޯޓްގެ ފަޔަރ ބިލްޑިންގެ މަސައްކަތް. ފަޔަރ ބިލްޑިންގ އިމާރާތުގެ ފައުންޑޭޝަން މަސައްކަތާ ތަނބުތައް ޖެހުމުގެ މަސައްކަތް މިހާރު ވަނީ ފަށާފަ. މި މަސައްކަތްތައް އަންނަ ހަފްތާގެ ތެރޭގަ ނިންމާ އިމާރާތް ރޭނުމުގެ މަސައްކަތް ފަށާނެ. އެއާޕޯޓްގެ މަސައްކަތް މުލީގަ ކުރިއަށް ގެންދަނީ އިތުރަށް ބިން ހިއްކައިގެން. 2018 ވަނަ އަހަރު ވަނީ މުލިން 40 ހެކްޓަރުގެ ބިން ހިއްކާފަ. މުލީ އެއާޕޯޓްގެ މަސައްކަތް އެމްޓީސީސީއާ ސަރުކާރުން ހަވާލުކޮށްފާވަނީ އިތުރު 14 ހެކްޓަރުގެ ބިން ހިއްކުމުގެ މަސައްކަތާއެކު. އަދި 1812 މީޓަރުގެ ސަރަހައްދުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތްވެސް މީގެ ތެރޭގަ ހިމެނޭ. މީމު އެއާޕޯޓްގެ ރަންވޭއަކީ 1200 މީޓަރު ދިގު، 30 މީޓަރު ފުޅާ ރަންވޭއެއް. ރަންވޭގެ އިތުރުން ޓެކްސީވޭއާ ފްލައިޓް ޕާކިން އޭރިއާތަކާ ޓާމިނަލް އިމާރާތް އެޅުމަށްވެސް މި މަސައްކަތުގެ ތެރޭގަ ހިމެނޭ. މި މަޝްރޫއަށް 221 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ހޭދަކުރޭ. މުލީގަ ތަރައްގީކުރާ އެއާޕޯޓަކީ އެތެރޭގެ އުދުހުންތަކަށް ތަރައްގީކުރާ އެއާޕޯޓެއް. އެއާޕޯޓް މަޝްރޫއު ވެގެންދާނީ މުޅި އަތޮޅަށް އިޤްތިޞާދީ ފައިދާކުރާނެ މަޝްރޫއަކަށް. އެގޮތުން އާއްމުންނަށް ލިބޭ ދަތުރުފަތުރުކުރުމުގެ ލުއިތަކުގެ އިތުރުން މުޅި އަތޮޅަށް ފަތުރުވެރިކަން ފުޅާވެގެން ދިއުމަކީ އަތޮޅުގެ ރައްޔިތުންގެ އުއްމީދު. މިއާއެކު މުޅި އަތޮޅުގެ އާމްދަނީ އެތައް ގޮތަކުން އިތުރުވެގެންދާނެ. މީމު އަތޮޅުގަ މިހާރު އެއް ރިސޯޓް ހިންގި ނަމަވެސް ސަރުކާރުން ނިންމާފަވަނީ އެ އަތޮޅުގެ 13 ރަށެއް ފަތުރުވެރިކަމަށް ދޫކުރުމަށް. މުލަކު އަތޮޅުގަ 38 ރަށް އޮންނައިރު މީހުން ދިރިއުޅެނީ އަށް ރަށުގަ. މުޅި އަތޮޅުގެ އާބާދީ 7000ން މައްޗަށް އަރާ.